자, 여러분들 지금 제가 먼저 노래를 한 곡 하고 오늘 뭔가를 또 설명을 좀 해드릴게요. 요즘 제가 유튜브 영상에 기타 가르치는 걸 거의 안 올리죠. 저도 이유가 있습니다. 다른 뜻이 아니고 이제 저는 기타 가르치는 것에서 조금 물러서야 되겠구나. 속된 말로 물러서야 되겠구나. 그러면 뭐 먹고 살려고 기타도 안 가르치고. 제가 사실은 기타를 가르치는 것 때문에 먹고 사는 건 아니죠. 예. 기타를 배우러 오는 사람들은 언제든지 오게 되어 있고, 또 저는 이거 하나는 분명합니다. 제가 사실 기타를 이제 그만 가르치는 것이 아니라 좀 물러나야 되겠다고 생각을 한 가장 큰 이유는 이제 유튜브에 기타를 가르치는 사람들이 너무 많아졌어요. 그 중에는 진짜 실력이 있는 고수가 또 가르치는 경우도 있고, 또 무작정 가르쳐 보는 사람도 있고, 또 생계형으로 돈을 벌기 위해서 유튜브에서 가르치는 사람도 있고, 어쨌든 뭐 실력야를 막론하고 장르를 불문하고 막 너무 우죽순에다가 중구난방 많아져서 이제 그 중에서 또 조일민이라는 사람까지 너무 이 통기타 캠프 총장하면서 너무 기타 가르치는데 집중하는 말들을 너무 많이 내뱉으면 사람들에게 많은 혼란을 주지 않겠나 싶어서 내가 좀 만일 먹고 사는데 좀 지장이 있더라도 내가 다른 쪽으로 조금 생각을 하면서 이제 기타 가르치는 데는 조금 뒤로 하자 싶어서 제가 좀 빠졌습니다. 제 마음 여러분 이해하실 겁니다. 그래서 한동안 여러 이제 생각을 하다가 이제 이 통기타 캠프촌을 이루는데 그동안 기타를 배우러 오면서 가입한 많은 회원들로 덕분으로 인해서 이까지 와 있으니까 이제 좀 더 나은 뭔가 내년부터는 정말 통기타 캠프촌의 역할을 할 수 있는 그런 큰 공연을 이제 위주로 해나가자 하는 생각에 지금 계속 프로그램 작업 중이고 방향 설정이 좀 바뀌었습니다. 어쨌든 여러분들은 요즘은 이제 저는 그 유튜브에서 순수한 기타로만 노래하는 모습을 보여드릴 테니까 여러분은 그 모습을 보면서 아 저렇게 기타 치면 되는구나. 그리고 또 간간히 오늘처럼 조금씩 설명해 드릴 테니까 이제 막 여러분들에게 뭐 기타에 대해서 너무 그렇게 얘기하는 거는 좀 자제를 할 생각입니다. 자, 오늘 영상은 또 여러분들에게 꼭 필요한 겁니다. 잘 보시기 바랍니다. 자, 먼저 노래를 한 곡 불러볼게요. 부끄럽지 않으려고 울지도 않으려고 눈빛 속에 피어나는 당신은 아십니까? 긴 세월 다시 긴 세월 엉킨 사연 맺은 년 어이하여 죄인가요? 어찌하여 죄인가요? 이 노래가 여러분들 어디선가 많이 들어본 듯한 노래죠, 그렇죠? 이 옛날 이 전통 트롯 가요들은 원래 비슷비슷한 경우가 많아요. 이 노래 제목은 나훈아 씨가 부른
헤어져도 사랑만은 이런 노래입니다. 다시 한번 헤어져도 사랑만은 이라는 노래입니다. 자, 그런데 이 노래가 이제 느낌이 마치 배호 씨가 부른 후회하지 않아요 하는 그 노래 안녕이라는 노래하고 비슷하죠, 그죠? 배호 씨 노래하고, 그죠? 옛날에는 이렇게 트롯 리듬의 그 멜로디들이 비슷비슷한 경우가 많았습니다. 자, 오늘 부를 노래는 나훈아 씨의 헤어져도 마음만은. 악보 있으신 분들 악보를 찾아보고 인터넷에 악보가 다 돌아다닙니다. 자, 오늘은 한번 봐요 여러분, 가까이서 봐요. E 마이너로 칩니다. 자, E 마이너로 치니까 당연히 4도 하면 A 마이너가 나오고 5도 하면 B7 나오죠. 자, 다시 한번 E 마이너, A 마이너, B7 잡는 것은 가장 기본적인 것은 요래 잡을 수도 있고 또 이렇게 잡는 사람들도 있어요. 또 이렇게 잡는 사람들도 있고 또 이렇게 잡는 사람들도 있고, 이게 저 같은 경우는 이렇게 잡습니다. 왜냐하면 습관이 돼서 요게 이제 요게 A고 이게 B거든요. B를 새끼손가락으로 여기 7도음을 짚어서 B7을 이렇게 잡는 거예요. B7. 저 같은 경우는 이렇게. 또 하이 코드 잡을 때는 이렇게 잡을 수도 있고 B7 이렇게 잡을 수도 있고. 자, 그러면 E 마이너 여기 있고 A 마이너 B7, 그 다음에 이제 저 4촌 화음 G, C, D7 이렇게 되죠. 자, 그럼 여기서 한번 불러볼게요. 노래를 여기서 불러볼게요. 여러분들이 지금 실력으로 봐서 통상적으로 이 아직 스케일도 모르고 하이프레스의 맛을 모른다. 그러면 여기서 이제 그냥 이제 스트롱만으로 한번 불러봅시다. 자, 부끄럽지 않으려고 울지도 않으려고 눈빛 속에 피는 꽃을 당신은 아십니까? 긴 세월 엉킨 인연 밤마다 맺은 인연 어찌하여 죄인가요? 어찌하여 죄인가요? 여러분 옆에 지금 난로가 보이고 뒤에 이 화분이 보이고 그렇죠? 밖에는 지금 눈이 확 내려. 여기는 이제 식당입니다. 식당인데 제가 한번 보십시오. 살짝 둘러보십시오. 이번에는 약간 온화하게 TV도 저렇게 중간에 두고 거실처럼 싹 꾸며서 깔끔하게 해서 여기서 밥을 먹고 식탁에서 밥을 먹고 여기서 이제 기타 치고 놉니다. 그래서 제가 오늘 이 자리에서 보여드립니다. 겨울이 온화하죠, 그죠? 자, 그러면 여러분들이 이제 요 정도는 부를 수 있습니다. 만일에 읽는 불러도 괜찮아요, 사실. 읽는 불러도 괜찮습니다. 이렇게 불러도. 이 트롯을 너무 정상적으로 짝 이렇게 치지 말고 그냥 여유 있게 계속 이것만 해도 돼요. 그러다가 한 번씩 가다가 짝짝 이렇게 자기가 리듬을 끌고 나가면 되거든요. 그래서 부끄럽지 않으려고 울지도 않으려고. 자, 제가 금방 봐요. 울지도 않으려고. 요 부분은 멜로디를 쳤죠. 앞에는 자 이렇게 화음을 하다가, 그런데 않으려고 이렇게 중간에 멜로디만 들어가도 노래 맛이 다르죠, 그죠? 자, 그러면 한번 봐요. 이제 여기서 이제 멜로디를 해봅시다. 이제 멜로디 치면서 해봅시다. 부끄럽지 않으려고 울지도 않으려고 눈빛
바다 내전 인형 어이하여 죄인가요 어찌하여 죄인가요. 자, 지금 이제 멜로디를 치면서 쳤으니까 앞에서 그냥 화음만 가지고 쿵짝 했는 거와 또 맛이 좀 다르겠죠. 그런데 어느 것이 좋다고 할 수는 없고 여러분들의 성향에 따라서 다르겠죠, 그죠? 자, 멜로디를 치긴 쳤는데 로우 키에서 쳤단 말입니다. 로우 키, 로우. 그러니까 개방 코드에서 쳤으니까 미를 치려고 하면 1번 줄 높은 미를 그냥 쳐야 돼. 그러니까 여기서 결과적으로 E 마이너를 가지고 미, 파샵이 되죠. 파샵. 샵이 하나 붙었으니까 파, 솔, 라, 시, 도, 레, 미, 파, 샵, 솔 이렇게 쳐야 된단 말입니다. 그러니까 이것은 어떤 일정한 규칙의 룰에 의해서 가는 게 아니고 내가 이 노래를 개명을 음감이 있어야지 짚을 수 있단 말입니다. 저도 지금 치는 중간에 얼마나 많이 틀렸습니까? 봐요. 부끄럽지 금방 틀렸죠. 않아요 않으려고 울지도 않으려고 눈빛 속에 피는 꽃을 당신은 아십니까. 두 번 치니까 좀 편하네. 두 번 치니까. 자, 그러면 이제 E 마이너가 여기서도 나오고 여기서 E 마이너가 나오죠. 요게 E 마이너, 요게 이제 D 마이너니까 이렇게 E 마이너 되죠. 그 다음에 E 마이너가 여기서 나옵니다, 그죠? 제가 제일 처음 여러분들 보여줬을 때 여기서는 이제 스케일대로 친단 말입니다. 저는 여기서의 음을 이제 잘 모르지만 여기서 미, 파, 솔, 라, 시, 도, 레, 미, 파, 샵, 뭐 솔, 라, 시, 도 이렇게 나가는데 일단 이제 고정도법, 이동도법에 따라 또 여러분들이 또 바꿔 들을 수가 있으니까 어쨌든 E 마이너를 여기서 치는 됩니다. 저는 이제 연습을 많이 했고 공부를 많이 했고 여러분들 가르치지 못하니까 알고 있겠죠. 자, 그러면 이제 E 마이너 이제 제가 여러분들이 저한테 스케일을 배우고 동료 수련 과정을 끝내고 아이러브 송에서 영상 과정을 끝내고 1년에 한두 번이라도 저에게 와서 개인 지도를 받고 점검을 받고 조총장의 숙제를 다 이행을 해서 최소한 3년 정도 지났는 수제자 배움의 과정을 거쳤던 사람이라고 생각해 봅시다. 이제부터. 자, 저는 어쨌든 이제 유튜브에서 기타를 안 가르친다는 게 아니라 저는 지금까지도 그랬지만은 이제 쓸데없이 유튜브에서 너무 많은 이제 함부로 말을 하는 게 아니라 반드시 제가 살아있을 동안 제가 가르칠 수 있는 정말 지금까지 검증이 다 되어 있거든요. 저에게 기타를 배운 사람들은 어쨌든 그 끈을 평생을 가지고 있다 보니까 지금도 다 성공하고 있거든요. 다 성공시켰고 그래서 제가 자신 있게 이제는 나한테 배운 사람만 성공을 할 수 있다는 제가 자신감이 있기 때문에 이제 그런 사람만 가르칠 겁니다. 그래서 그런 과정을 거친 사람이 치는 방법을 지금도 이 영상을 보고 있는 우리 회원들이 있으면 이제 혹시 아직까지도 뭔가를 성공하지 못했다면 정신을 바짝 차리셔서 꼭 깨우치시기 바랍니다. 잘 보세요. 이제 이 노래를 치는 방법을 부끄럽지 않아요. 자, 이것도 짜짠짠 짜짜짜짜짜짜짜. 비록 이거는 책에 없는 애드리브지만은 이 마이너에서 이게 자연적으로 나온단 말입니다. 부끄럽게 시거든요. 시시도시 미솔파 그러니까 시시도시 미솔파
개명을 하자면, 자 여기서 다시 부끄럽지 않으려고 울지도 않으려고 눈빛 속에 피는 꽃을 여기 A 마이너입니다. 여기 A 마이너, 여기 라거든요. 라 아심 여기가 미거든요. 요게 이제 E 마이너단 말입니다. 여기 점 두 개가 있는 여기서부터 리셋됩니다. 리셋되다 보니까 요게 E 마이너예요. 요게 E 마이너가 이렇잖아요. 여기서 이렇게 잡는 E 마이너나 12개 간서 여기서 잡는 E 마이너나 똑같단 말입니다. 그래서 긴 세월 엉킨 인연 밤마다 맺은 사연 어찌하여 죄인가요 어찌하여 죄인가요. 자 2절에 봅시다. 헤어져도 사랑만은 헤어져도 여기 이제 노래 제목이 나오죠. 놓치지 않으려고 눈빛 속에 피는 꽃을 당신은 아십니까? 여기서 이제 멜로디가 됐으니까 여기 베이스음을 6번 줄을 치기 위해서 E 마이너를 이쪽 내려간단 말이에요. 이때 이제 트레몰로를 이용해서 약간 애드립 들어야 됩니다. 긴 세월 긴 인연 밤마다 맺은 사연 어찌하여 죄인가요 어찌하여 죄인가요. 바로 이 노래가 헤어져도 사랑만은입니다. 자 헤어져도 사랑만은 이런 노래 부를 때 E 마이너로 부르든 D 마이너로 부르든 기본 이제 프렛에서 실력이 이밖에 안 되는 사람이 부르고 나는 조천장한테 달려가더라도 평생 달리고 이런 오브리 좀 식으로 멜로디 하면서 저걸 배워야 되겠다 싶은 사람은 누군가 이걸 유튜브에서 이렇게 치십시오. 제가 지금 이 자리에서 여러분들에게 이렇게 치십시오. 이렇게 이야기해 준다고 되느냐? 그걸 된다고 생각해서 유튜브를 1000번 1000번 보고 있는 사람이 있단 말입니다. 그런데 제가 한번 질문해 볼게요. 여러분 만일 헤어져도 사랑만 이 노래를 여러분들이 내가 지금 여기서 유튜브에서 이렇게 설명해 줬다고 지금 칠 수 있겠습니까? 손 들어봐요. 없습니다. 절대 없어요. 자 이제 사회의 이치는 어차피 모든 게 똑같거든요. 그죠? 뭐 취미라든 특기라든 어떡하든 내가 남들보다 좀 더 많은 지식을 가지고 더 많은 이론을 가지고 더 많은 실기를 가지고 내가 좀 더 잘 치려고 하면 남들보다 더 좀 많은 뭔가를 해야 되잖아요. 요 며칠 전에 엊그제 전에 다녀간 우리 한 분의 영상을 여러분 꼭 한번 보시기 바랍니다. 경상도 사투리 때문에 여러분들이 말을 듣기가 상당히 어려운데, 그리고 또 요 최근에 전화가 온 주부들이나 멀리 부산에 계시는 분은 이렇게 이야기합니다. 대한민국에서 일단 오브리 과정을 기타를 이거를 잘 치려고 하면 조일민 촌장의 수련 과정을 거쳐야 된다는 것은 누구나 알고 있다. 100%. 누구나 알고 있다. 100%. 단지 그 사람들이
전부 다가 가입비를 내느냐, 시간을 할애하느냐, 뭐 내가 할 수 있겠느냐, 이런 마음에서 전부 좀 쫄아서 못할 뿐이지 100% 해야 한다는 건 확실하다. 그리고 경산에서 다녀가셨던 우리 그 회원분은 인터뷰 한번 여러분 다시 보세요. 뭐라고 해놨는지. 근 10년간을 뭐 기타 학원도 다녀보고 여러 군데 다녀봤다 이거예요. 기타 학원도 다녀보고 책도 보고 동호회도 나가보고 별걸 다 해봤는데 한 곡도 제대로 쳐본 적이 없다 이게. 이렇게 내가 어떻게 이 노래를 부끄럽지 않으려고 이렇게 칠 수 있는 데가 없더라 이거래. 가르쳐 주는 데가. 그런데 이상하게 조촌장은 딱 1년에 2번밖에 안 만났는데 와서 상담하고 회원가입비 내고 가입하고 2번째 왔는데 자기의 기타 실력이 6개월 만에 이만큼 늘어있더라. 왜? 이상하게 가입밖에 안 했는데 굉장히 열심히 하게 되더라. 바로 그거단 말입니다, 여러분. 바로 그거예요. 여러분들, 저는 이제 그래서 그러한 어떤 효과를 제가 이제 알고 있고, 제가 여기서 그분들의 가입비로 이 통기타 캠프촌을 이루어나가는데 밑바탕은 다 됐기 때문에 제가 이제는 계속 유튜브에 많은 강사들이 나와서 제가 봐도 참 어떤 데는 좀 답답할 때가 있습니다, 사실. 왜냐하면 그분들은 물론 다 고수예요. 저보다도 기타 잘 치고 하는 사람들이에요. 그러나 기타를 잘 친다고 지금 여기서 이렇게 하시면 됩니다, 이렇게 한다고 여러분이 하루아침에 이 영상을 보고 됩니까 하는 거죠. 나는 세상의 모든 것은 기초가 잡혀있지 않은 사람에게, 기초가 잡혀있지 않고 안 하는 사람에게 설명해 준다고 알 것 같으면 될 수가 없고, 두 번째는 기초는 가르쳐 준다고 되는 게 아니란 말입니다. 사람들은 자꾸 기초를 배우러 간다, 기초를 배우러 간다. 기초는 가르쳐 주는 게 아니고 기초는 만들어 가야 된다면 어떻게 만들어 가느냐. 그러니까 유능한 선생은 그 사람이 기초를 해서 올라올 수 있도록 기다려질 줄 알고 기초를 닦도록 안내만 해주는 거예요. 기초를 닦고 안 닦고는 본인의 책임이에요. 그런데 기초가 되지 않은 사람에게 자꾸 위에 거 여기 거 부끄럽지 않으려고 자 이렇게 치세요 이런다고 어떻게 칩니까? 이게 칠 수가 있습니까? 자, 그래서 저는 기타를 가르치는 방향은 저는 무조건 저한테 통기타 캠프촌으로 회원가입해서 평생 회원가입해서 뭐 그게 제주도 계시든 부산에 있든 서울에 있든 아무 관련 없습니다. 외국에 있든 저한테 기초 훈련을 겪어서 그 다음 단계를 거쳐서 그 다음 멜로디 치는 방법, 그 다음에 코드 이론 다 거쳐서 스케일 거쳐서 최소 3년, 조금 더 하면 5년 정도 됐을 때 이제 정상적으로 오브를 친다. 그러한 목표를 가지고 목적을 가질 수 있는 사람만 제가 가르치지, 이제 막 누구에게나 이렇게 저렇게 함부로 이제 안 합니다. 유튜브에서 제 영상들 이제 저에게 제가 이제 그렇게 많이 올리지 않고 앞으로는 노래만 많이 올릴 테니까 제 치는 모습을 보고 여러분들이 노래를 저렇게 치면 되는구나 하고 스스로 이제 보시기 바랍니다. 자, 오늘은 나훈아 씨의 헤어지도 마음만을 가지고 스케일로 치는 거 보여드렸습니다. 멜로디 치는 거 2절 다시 한번 볼게요. 잘 봅니다. 헤어져도 사랑만은 놓치지 않으려고 눈빛 속에 피는 꽃을 당신은 아십니까? 엉킨 사연 밤마다 맺은 사연 어찌할
죄인가요? 어찌하여 죄인가요? 감사합니다. 열심히 쳐보세요.